플랫폼 수드라 법보단경 영어강의 3강을 시작하겠습니다. 이제 챕터 2 프라즈나 챕터 2 contains a lecture on prajna given after recitation of the Mahaprajna Paramita Sutra from this chapter and our mind works freely without any hindrance and is at liberty to come or to go. We attain samadhi of prajna or liberation. Such a state is called function of the totalness. But to refrain from thinking of anything so that all thoughts are suppressed is to be dharma ridden. And this is an erroneous view. 그래, 이제 두 번째는 그 반야에 대해서 이제 강의를 한 거죠. 2장에는 마하바냐라 밀다경을 낭독한 후 이제 반야에 대한 강의가 이제 있습니다. 이 장에서 우리 마음이 아무런 방해 없이 힌드런스지 방해라는 거는 자유롭게 활동하고 자유롭게 오거나 갈 때 우리는 반야의 삼매 사마디 즉 해방을 얻는다. 그러한 상태를 사례가 없으면 기능이라고 한다. 그러나 아무 생각도 하지 않고 모든 생각을 억누르는 것은 법도이니 법도니는 그릇된 개념이다. 참선할 때 아무 생각 없이 무심으로 있는 게 참선이 아니다 이 말이. 모든 오간을 다 열어놓고 모든 것을 그 이제 마음 챙김이라고 그러죠. 마음 챙김. 어웨니스라고 그래요. 어웨니스. 알아차린다 이 말이. 다 모든 것을 감 귀 눈 뭐 다 열어놓고 이걸 느끼면서 거기에 빨려 들어가지 않고 그 자기의 어떤 그 마음을 그대로 그 이제 삼매를 유지하는. 그게 이제 참선인데, 그 다음에 이제 챕터 3는 question, 질문이죠. In chapter 3, Haenung answers question from a lay audience. Haenung discussed the famous story of the Bodhidharma telling Emperor Wu of Liang. 양무제 얘기죠. He is good. Did this would bring him to merit? No merit. 화견무성 얘기가 나오네. Next, he discussed the Pure Land of the West. Asserting the greater importance of the one's inner state compared to one's physical location. This leads to a conclusion in which Haenung asserted lay practice outside of a monastery is preferable to following the forms of monastic renunciation without inner practice. 그러니까 이제 질문인데 그 이제 그 3장에서는 해능은 일반 청중의 질문에 이제 답합니다. 그러니까 그 당시에 이제 그 대범선한 절에서 이제 그 자기 그 깨달음의 경지 법문을 이제 하는 거죠. 그러니까 이제 청중들이 질문을 합니다. 요즘은 뭐 큰 스님들이 그냥 일방적으로 이제 법문을 하지만은 그때는 아마 그런 이제 법문을 하면은 일반 뭐 스님들이나 대중들이 그 질문을 했던가 봐요. 이 경에 의하면은 자유자재로 질문하고 또 대답하고. 그러니까 해능은 보디 달마의 유명한 이야기를 이제 해주는 거죠. 초조 달마 대사 이야기를. 양무제, 양나라 무제에게 무제가 이제 그 보디 달마가 왔을 때 그 제가 이렇게 절도 많이 짓고 뭐 공덕을 많이 쌓았는데 그 선행을 많이 했는데 뭐 어떻습니까 하니까 그 화견무성이라고 그랬거든. 별로 공덕이 없다 해버렸단 말이에요. 그에게 공로를 가져오지 않을 것이라고 합니다. 다음으로는 그는 사방의 정토에 대해서 이제 극락세계 사방 정토 극락세계 논하면서 사방 정토 극락세계가 물리적인 이치보다 어디 저쪽에 서쪽에 어디 뭐 10만 럭 국토를 지난 뭐 어디 있다는 그런 것보다도 그런 거리상의 문제가 아니고 내면의 상태가 더 중요하다고 이제 강조했다는 것을 이제 주장을 하지요. 보디달마가 그 얘기를 해주는 거예요. 그러니까 마음 속에 정토가 있고 마음 속에 극락이 있다. 이것은 해능이 내부 수행 없이
그 수도원 됐다는 것보다 수도원 밖에서의 평신도수행이 더 낫다고 주장하는 결론. 그러니까 이제 그 무슨 그런 뭐 그런 건 공덕도 물론 중요하지 중요하지 않는 건 아니지만은 마음 담은 것이 이제 중요하다 이제 그런 얘기고. 챕터 4, Meditation and Wisdom. In Chapter 4, Meditation and Wisdom are said to be of the same essence. Meditation and Wisdom are of one essence, not different. Meditation is the essence of wisdom, and wisdom is the function of meditation. At times of wisdom, meditation exists in that wisdom. At times of meditation, wisdom exists in that meditation. 그러니까 명상과 지혜는 같다. 뭐 그런 얘기고. 명상과 지혜는 이제 같은 본질이라고 이제 얘기하는 것이고, 명상과 지혜는 다른 것이 아니라 하나의 본질이다. 명상은 지혜의 본질이고, 지혜는 명상의 기능이다. 그러니까 지혜가 있을 때그 지혜 안에 명상이 있다. 명상할 때그 명상 속에 지혜가 있다. 그 다음에 이제 챕터 6. Ceremony of Repentance. Describe Repentance Ritual. 또 챕터 7, Key Events. Encounter Stories and Dialogues. Chapter 7 gives various stories of encounters and dialogues. Chapter 8, Immediate and Gradual Encounter Stories and Dialogues. Chapter 8 also gives various stories of encounters and dialogues. Chapter 9, The Imperial Summons. Chapter 9 describes the request of the Imperial Court for Heneng to visit the Emperor and Heneng's decline of his command. 그러니까 이제 6장, 7장, 8장, 뭐 9장까지 이제 쭉인데, 이제 그 6장은 참회의 예식에 대해서, 참회의 의식에 대해서 이제 얘기한 거고, 그 다음에 7장은 이제 어떤 그 주요 사건, 이런 것을 소개한 거고, 그 다음에 8장은 이제 도노와 점수에 대해서 얘기한 것이고, 또 9장은 이제 왕실의 그 법문, 그 황실에서 이제 혜능에게 황제를 방문하라는 요청과, 그러나 이제 혜능은 이걸 거절했죠. 그 신수대사는 이제 왕실에 가서 법문도 하고 이제 했지만은 혜능은 이제 이걸 거절한 겁니다. 그런 것을 이제 소개하는 거고. 그 다음에 챕터 10. Transmission. In the chapter on his final instructions, Heneng instruct his accomplished disciples, giving specific instructions how to preach the Dharma. He saw the influence of the Buddhist teachings on the five skandhas, the concept of Nama-rupa and the Yogacara teachings. 요가차라. 근데 이제 전법에 대해, 10장은 전법이에요, 전법. 트랜스미션. 이 선불교에서 중요하죠, 전법. 이제 거의 마지막 해능대사의 그 지도에 대한 장에서 해능은 성취한 제자들에게 어떻게 법을 설하는지에 대해서 이제 구체적으로 지도를 했고, 이는 불교의 가르침이 오온. 오온이라는 건 이제 파이브 스칸다스죠. 파이브 스칸다. 색수상행신. 그다음에 명생, 라마루빠. 명이라는 건 이제 정신적인 거, 색이라는 거는 이제 물질적인 거, 개념 및 유식, 요가차라, 카라로 되어 있네. 발음을 차라로 해요, 요가차라. 대승불교의 핵심적인 이론은 두 가지죠. 중관 유식, 마디아미카하고 요가차라. 그런 가르침에 미치는 영향을 보여주고 있다. 이런 얘기고. One day the master summoned his disciples, Pahe, Pai, Jichong, Father, Shenhe, Shine, Jichang, Jitong, Jiche, Jidao, Bajan, and Paru, and said. 그러니까 제자들 쭉 모아놓고 이제 You are different from other people. After my extinction, you should each become a master in a different region.
I will now teach you how to preach the Dharma without losing the fundamental doctrine. 아, 이게 중요하죠. 이제 어느 날 해능대사가 제자들인 법회, 그다음에 지성, 법다, 뭐 신혜, 신혜 스님은 이제 제자네 보니까 직계 제자네요. 그다음에 지창, 지통, 뭐 지하, 쯔다워, 법진, 파로를 이제 불러서 이제 말을 한 겁니다. 내가 멸종한 뒤에 내가 이제 죽고 나면 말이야. 각자 다른 지역에 가서 스승이 되어야 된다. 응? 아, 그리고 이제 근본교를 잃지 않고 법을, 설하는 법을 가르치겠다. 그러니까 이제 법맥을 뭔가 한 수를 이제 가르쳐가지고 이제 전해주는 그런 이제 과정이 되겠고. First, you should discuss the three categories of the teaching of the six, 36 response of active function. Coming out and going in transcend the two extremes in preaching. All the dhammas do not depart from the self nature. 그러니까 먼저 당신은 제자들은 말이야. 너희들은 가르침의 세 가지 범주와 능동적 기능과 36가지 반응을 논의해야 된다. 들어오고 나가는 것은 두 극단을 초월한다. 이 중도를 얘기하는 거예요. 모든 법을 설할 때 성품을 떠나지 마시오 그랬거든. 성품. 에? 성품이란 게 뭐예요? 마인드를 얘기하는 거예요. 셀프 네처. 본성을 떠나지 마라. 마음 밖에 부처가 있는 게 아니다. 심의 무불이다 말이야. 심의 무불. 모든 것은 본성. 셀프 네처. 너희들 자성에 근거해서 항상 수행을 하고 해야지 다른 데 어디 밖에 뭐가 있는 게 아니다. 이게 이제 선불교의 아주 핵심이에요, 핵심. 다른 종교는 저 밖에 뭐가 있고 뭐 하잖아요. 근데 불교는 이제 내면 마음에서 찾아라. The three categories of the teaching are the skandhas, rims, and entrances. Skandhas refer to the five skandhas of form, feelings, thought, impulse, consciousness. Entrance refer to the 12 entrances. Ayatana, the six types of external sense data of forms, sounds, smells, tastes, tangibles, and dharmas, and the six internal sense organs of eyes, ears, nose, tongue, body, and mind. Rims refers to the 18 rims, the six types of sensory data, the six sense and the six consciousness. The self nature is able to incorporate the myriad dharmas and is named the storehouse consciousness. If one activate thinking, it is the transformation consciousness, the generation of the six consciousness to exist the six sense and see the six types of sensory data. 이게 이제 참 그, 가르침의 세 가지 범주는 이제 뭐냐? 아까 얘기했죠? 세 가지 범주를 이제. 처음에는 스칸다. 이걸 온이라고 그래요, 온. 응? 그 다음에 이제 림, 계, 미처이다. 온계처라고 그러죠, 온계처. 스칸다라고 하는 건 온을 얘기하는 겁니다, 온. 색수상 행식. 여기서 뭐 길게 얘기할 수는 없고, 천은 이제 열두 가지 문을 얘기하는 것이고, 색상한 미촉법, 의 여섯 가지 예부와 안입이설신의 여섯 가지 내부 강구기관. 그 다음에 이제 개는 18개라고 그래요. 18개. 여섯 가지 감각 자료, 육감 육식을 말하는 거죠. 자성은 만법을 모을 수 있어 장식이라고 그럽니다. 스토어하우스, 콘셉션에서 생각을 활성화하면 변형식이 되는데 육식이 육식을 벗어나 육식을 보는 것이다. 그러니까 이제 육조 법보 단경은 육조 법보 단경인데 이제 법보 단경이라고 대개 또 단경이라고도 그러고 자신이 육조의 이치에 이르기까지 도정 그리고 이제 문인들 제자들을 위한 각가지 이제 설법을 담고 있습니다. 지금 이 경을 아웃라인 오브 플랫폼 수트라를 이제 소개하고 있는데 엄밀한 의미로 말하면
6조 단경이라고 하지만은 경일 수가 이제 없고, 일종의 6조 해능대사 조사의 어록이다. 이렇게 이제 분류돼야 한다는 얘기고. 그럼에도 불구하고, 그의 그 해박한 사상성과 간결한 문체 때문에 우리나라, 중국, 일본 등 여러 나라에서 경과 같은 이제 존승을 받아오고 있다는 얘기입니다. 또 특히 강조하는 부분은 이제 다음과 같은 세 가지입니다. 첫째, 해능은 부처님 이래 전수되어 온 시민이라는 게 이제 마인드실이라고 그러거든요. 마인드실. 마음 도장. 흘러가는 물에 이렇게 뭐 찍으면 그 흔적이 있는 게 아니지 않습니까? 그러니까 이 불법의 진수는 부처님으로부터 전해지는 이 시민이라고 하는 거는 무슨 형태가 있는 게 아니죠, 사실은. 선사들의 법맥을 이제 강조하는, 그래서 이심전심이란 말이 나온 거예요. 이심전심. 뭐가 이렇게 있는 걸 전해주는 게 아니고, 이심전심으로 불조의 그 해명, 시민을 이제 전해주는 것이고, 그게 이제 상징적인 것이 이제 가사가 되겠죠, 물론. 그 다음에 둘째, 견성이 수도의 목적이며, 자성을 떠난 부처는 없다. 견성. 그러니까 본래 성품. 뭐, 부다내차라고도 할수 있고, 담마내차라고도 할수 있고, 셀프내차라고도 할수 있고, 그걸 보는 견성이 불교 수행의 목적이다. 이걸 이제 강조하는 것이고. 그리고 이 자성, 내 자성을 닦고 보는 것을 떠난 부처는 없다. 그러니까 외부의 무슨 뭐 신이라든지 초월자라든지, 여기에 그걸 믿고 따르는 그런 종교가 아니다, 불교는. 내 마음 속에서 뭔가를 찾는 유심의 종교다. 그리고 이것은 중국 불교 특성을 대변하는 학설임에 따라서 불교에 대한 조교의 강조하는 측면이 강해 보인다. 그렇기 때문에 이제 선불교에서는 법맥이 이제 중요한 것이죠. 셋째, 도노의 수행이다. 불도를 이름에 있어서 선의 깨달음을 추구해 들어가는 방법을 점수라고 하고, 이건 주로 이제 교정에서 이제 하는 거죠. 물론 맞지요. 교정은 점수지, 점수. 서서히 이제 단계적으로 이렇게 깨달아 올라가는 거지. 그러나 이 도노의 수행 방법은 선종의 요체단 말이에요. 그러니까 선이라는 것은 경을 배우지 않고 바로 참선에 들어가서 깨치면은 그 마음 자리를 이제 볼수 있다는 것이고. 그러니까 결국 나중에 또 견성을 하면은 법문하려고 그러면 이제 경도 봐야 되겠지만 뭘 알아야, 문자를 알아야 또뭐 이렇게 설명을 하고 그러기 때문에. 그러나 본성을 아는 데에는 뭐 그거 관계없이 도노적인 방법에 의해서 이제 그 요체를 체득하는 것이다. 그러니까 근원은 바로 이 책에서 이제 비롯된 겁니다. 단경에서. 그러니까 일자 무식도 참선을 해서 견성해서 이제 성불할 수 있다. 뭐 이런 얘기가 되겠죠. 그러나 또 사교 입선이라고 그래가지고 경을 다 배우고 교를 배운 다음에 선에 들어가서 이제 수행을 하는 또 그런 이제 방법이 또 있는 것이고. 그러니까 어쨌든 6조 단경에는 남종과 북종의 대립에 대한 묘사가 이제 나오고, 즉 해능을 중심으로 하는 남종선과 신수를 정점으로 하는 북종선의 이제 대립이 이제 여기에 소개가 되고, 이 단경이라고 하는 것은 남종선의 입장에서 서던 스쿨이지, 서던 스쿨. 다이렉트 일라인트먼트. 도노. 서술된 것이기 때문에 북종선에 대한 어떤 우월감을 내세우고 있습니다. 그 사상성에 관하여 신에는 다음과 같이 이제 얘기를 하죠. 신의 선사, 6조 해능대사의 제자. 무념을 종으로 하고, 무념을 종으로 하고. 그러니까 무념 이종이란 말이 있어요. 무념. 무념을 종으로 삼는단 말이에요. 무작을 본으로 하여. 무작. 무작 이본. 하여 진공을 채로 하고. 진공도유란 말이 있죠. 진공도유. 진공, 모유.
그러니까 진공을 진공은 참공, 트루 엠티니스를 갖다가 체로 하고 또 묘유를 용으로 한다. 따라서 이것은 대승불교의 여러 다의적 개념을 인간의 내부로 집약시키는 특징입니다. 여러 대승 경전 중이 책과 직접적인 관련을 맺는 경전으로는 이제 금강경이 여기에 이제 통한다 이 말입니다. 유마경하고. 그래서 선종에서는 금강경, 유마경을 하나의 그 텍스트로 이제 같이 이제 읽고 하는 거예요. 그러니까 중관을 이상으로 하는 반야철학의 기반 위에 공의 실천적 수행이 강조된 것입니다. 그러니까 반야 공사상을 그 기반으로 해서 이제 선을 수행하는 실천적 수행. 그래서 우리나라에서 이 책을 종지로 이제 삼은, 그러니까 육조단경을 종지로 삼은 고승으로는 고려 때 이제 진울 보조국사죠. 불일 보조국사. 그는 해릉에 머물던 조계산의 이름을, 저 중국 광주에 가면 이제 조계산 있거든요. 그 이름을 따가지고 지금 송강사 사남사가 있는 그산 이름을 조계산으로 바꿨다 이 말이에요. 산명까지도, 산 이름까지도 조계산으로 바뀌었다. 또한 그곳에서 정해. 정이라는 건 뭡니까? 명상이고, 해란 건 지혜거든. 정해를 이상으로 삼는 정해 결사를 지도하였다. 그때 후학들을 지도한 내용이 육조단경과 금강경이었습니다. 그때 이제 보조국사가 제자들을 가르치는 것은 때 텍스트가 육조단경하고 금강경을 가르쳤다는 얘기요. 또 육조의 문화에서 이제 임제라는 그 후대지 한참 후에 이제 임제라는 선승이 출연하여 남정선을 이었는데 임제록이라는 게 있지 임제록 선호록 그 뒤에 우리나라 고승들 거의 임제의 선맥을 잇고 이제 있습니다. 따라서 이 책은 사상적으로뿐만 아니라 실천면에서도 우리나라의 불교에 지대한 영향을 미쳤다. 그래서 지금 이 우리 한국 불교는 지금 선불교 일색이지 않습니까? 때문에 이 법보단경을 꼭 공부를 해야 됩니다. 사실은. 그래서 이제 금강경, 뭐 유마경, 법보단경 중요하죠. 제가 다 강의를 했죠. 그래서 지금 영어로. 왜냐면 우리가 이제 앞으로 해외포교 뭐 이렇게 외국 사람들이 불교를 알고 싶어 할 때는 한국 불교의 그 특색인 한국 불교만의 독특한 어떤 그런 그것을 이제 강의를 해야 되거든요. 그래서 금강경, 유마경, 이제 이 법보단경을 영어로 지금 제가 이제 소개를 하는 겁니다. 예, 법보단경 3강 강의를 이제 마치겠습니다. 시청해 주셔서 감사합니다.